तत्सवितुर्वरं रूपं ज्योतिः परस्य धीमहि यन्नः सत्येन दीपये ॐ आनन्दमयि चैतन्यमयि सत्यमयि परमे ॐ नमो भगवते श्री अरविन्दाय ॐ नमो भगवते श्री अरविन्दाय ॐ नमो भगवते श्री अरविन्दाय मेरा श्री अरविन्दो ओपन माय माइंड माय हार्ट माय बॉडी टू योर लाइफ योर लव एंड योर पावर मे सी द डिवाइन इन ऑल थिंग्स दैट देयर बी नो डिफरेंस बिटवीन माय विल एंड थाइन Extricate me from the illusory consciousness of my mind, from its world of fantasies, and may identify my consciousness with the absolute, for that art thou. Give me constancy in the will to attain the end, give me firmness and energy, and the courage which shakes up all the apparent lassitude. Give me the peace of perfect disinterestedness, the peace that is ever victorious for all bad will and every obscurity. Grant, I implore thee, that all in my being may be identified with thee. May be nothing else any more than a gleam of love, utterly awakened to the supreme realization of thee. Mata Aravindalini, manasulo pratishthinchukuntu, hrudayamlo pratishthinchukuntu, mana moodo karyakramam idi, moodo prasangalu vastunnam. Ee adhyayamlo vaari krupa vikshanalato manam em cheppukogalugutamo adi. మనకి స్ఫురించాలి. ఆ స్ఫురించే శక్తి దివ్య అనుగ్రహం మనకి ఇవ్వాలి. మన చుట్టూ ఉన్న అదృశ్య దృశ్య శక్తులన్నీ మనకి సహకరించాలి. ఇది మనకి జ్ఞాన సంపదని ఇచ్చి అజ్ఞానాన్ని తొలగించే విధంగా మనకు సాగాలి. మన సాధనలో తోడ్పడాలనుకుంటూ మనం ఈ పుస్తకాల యొక్క గొప్ప గ్రంథాల యొక్క అధ్యయనాన్ని చేపడుతున్నాం. అందులో పారాయణ గ్రంథం అయిన సావిత్రితో మొదలు పెడతాం. మొదటి క్యాంటోలో మనం మూడో పేజీలోకి వచ్చాం. సింబల్ డాల్, ఈ సింబల్ డాల్ అన్నది మనం చూసాం. మళ్ళీ రాబోయే సూర్యోదయాలు మహోదయాలకి ప్రయాణం చేస్తూ శ్రీ అరవిందులు ఆయన కాల్చినటువంటి దర్శనం అంతా కూడాను మనకి సావిత్రి అనే మార్మిక గ్రంథంలో కావ్యంలో అందివ్వడం జరిగింది. ఇప్పుడు మనం సృష్టి ఇంతకు ముందు రోజు సృష్టి ఒక అడ్వెంచర్ చేయడానికి మళ్ళీ సాహసించింది అన్నది తెలుసుకున్నాం. సృష్టి ఒక అడ్వెంచర్ చేయడానికి ఎంతవరకు అది బద్ధకంగా జరుగుతూ ఉన్న సృష్టి లోపల ఒక వెలుగు యొక్క ప్రాబ్లం, చిన్న వెలుగురేఖ పడుచూపిందని చదివాం మనం. ఆ వెలుగురేఖ యొక్క తేజస్సుతోటి అది దాంతో ఒక కదలిక ఏర్పడింది. కాలింగ్ ఫర్ ద అడ్వెంచర్ కాన్షియస్నెస్ అండ్ జాయ్. సో అది ఒక చైతన్య సాహసయాత్రగా అది పిలుపునిచ్చింది. సో ఈ సాహసయాత్ర ఎలా మళ్ళీ స్టార్ట్ అయింది అన్నది ఈ కంటిన్యూటీ. అండ్ కాంక్రింగ్ నేచర్స్ డిజిల్యూడ్ అండ్ బ్రెస్ట్ కంపెల్డ్ రెన్యూడ్ కన్సెంట్ టు సీ అండ్ ఫీల్ ఏ థాట్ వాజ్ సోన్ ఇన్ ద అన్సౌండెడ్ వాయిడ్ ఏ సెన్స్ వాజ్ బోర్న్ విత్ ఇన్ ద డార్క్నెస్ డెప్త్స్ ఏ మెమరీ క్వివర్డ్ ఇన్ ద హార్ట్ ఆఫ్ టైమ్ యాజ్ ఇట్ ఏ సోల్ లాంగ్ డెడ్ బట్ మూవ్డ్ టు లివ్ But the oblivion that succeeds the fall had blotted the crowded tablets of the past, and all that was destroyed must be rebuilt, and old experience labored out once more. All can be done if the God touch is there. A hope stole in that hardly dared to be, amid the night's forlorn indifference, as if solicited in an alien world, with timid and exhaustless instinctive grace. Orphaned and driven out to seek a home, and a rash mortal with no place to live, into a far-off nook of heaven, there came a slow, miraculous gesture's dim appeal. The persistent thrill of a transfiguring touch pervaded the inner black-white tune, and beauty and wonder disturbed the fields of God. A wandering hand of pale enchanted light that glowed along a fading moment's brink,
fixed with gold panel and bulbs and hinging, a gate of dreams, azar and mysterious wet. One lucent corner windowing hidden things, forced the world's blind immensity to sight. The darkness fades and sleep like a falling cloak from the reclining body of the god. Then through the valley drift that seemed at first hardly enough for a trickle from the suns, outpoured the revelation and the flame. The brief perpetual sign recurred above, a glamour from unreached transcendences, iridescent with the glory of the unseen. Iridescent with the glory of the unseen. ఈ పేజీలో ఈ విధంగా మనకి సూర్యోదయం యొక్క దానికి తాలూకు మొత్తం ఇమేజెస్ అన్ని కూడా ఇచ్చి ఒక అద్భుతమైన సూర్యోదయం ఎలాగ వచ్చిందో, ఆ వెలుగు ఎలాగ అక్కడ చొరబడిందో, అలాంటి ఒక తమస్సులో ఆ చిన్న కదలిక, ఆ కదలికలోంచి ఏ విధంగా ఈ నేచర్ దాన్ని యాక్సెప్ట్ చేసి ఒక సాహసయాత్రకు పురికొల్పింది అన్నది మనకి ఈ పేజీలో శ్రీ అరవిందులు వివరించారు. అప్పటిదాకా ఎలా ఉంది, కాంకరింగ్ నేచర్స్ డిజిల్యూడ్ అండ్ బ్రెస్ట్. నేచర్ ఏమనుకుంటుంది, ఈ తమస్సే అంత అంతే, నాకు ఇంతకన్నా ఏమీ లేదు అనుకునేది. నేచర్లో దానికి జయించింది ఇప్పుడు ఈ వెలుగు వల్ల. నేచర్లో తన అపనమ్మకం వచ్చేసింది తనకి, నేనేం చేయలేనన్నది లేకుండా తన మీద తనకి నమ్మకం వచ్చి అలాంటి ఒక ఈ కాన్షియస్నెస్ వల్ల అది జయించడం జరిగింది. అప్పుడు ఏమైంది, కంపెల్డ్ రెన్యూడ్ కన్సెంట్ టు సీ అండ్ ఫీల్, కొంచెం ఇంద్రియాలన్నీ అంటే తనలో ఒక సునిశ్చితమైన దృష్టి కలిగి ఫీల్ అవ్వడం, ఒక అనుభూతి చెందడం, వాటిలన్నిటికీ ఒప్పుకుంది, అంగీకరించింది. కన్సెంట్ టు రెన్యూ, ఒక నేను మళ్ళీ ఈ ప్రయోగం చేస్తాను, కష్టపడతాను అని చెప్పి. ఏ థాట్ వాస్ సోన్ ఇన్ ద అన్సౌండెడ్ వాయిస్ వాయిడ్, అక్కడ ఏముంది, ఒక శూన్యం, ఆ శూన్యంలో ఏమీ లేదు, అన్సౌండెడ్ శబ్దం కూడా లేదు. అలాంటి చోట ఒక ఆలోచన విత్తు నాటింది. ఎ సెన్స్ వాస్ బోర్న్ విత్ ఇన్ ద డార్క్నెస్ డెన్స్, ఆ అంధకార అగాధ లోతుల్లో ఒక కదలిక, ఒక సంవేదన ఏర్పడింది. ఏ మెమరీ క్వేవబడింది, హార్ట్ ఆఫ్ టైం, కాల హృదయంలో ఒక జ్ఞాపకం మెరిసింది. ఆ కాలం అంతా మర్చిపోయిన కాల హృదయంలో ఒక జ్ఞాపకం వచ్చింది. సో ఇలా స్లోగా ద జర్నీ, అది ఎలా మెచ్చుకుంటుంది, ఎలా వికసిస్తుంది, లోపల మెలకు ఎలా ఏర్పడుతుంది, ఆ చైతన్యానికి ఎలా ప్రవర్తనం చేస్తుంది అన్నది మనకి ఇక్కడ ఎలా ఉంటుంది. యాజ్ ఇఫ్ ఎ సోల్ లాంగ్ డెడ్ బట్ మూవ్ టు లివ్, ఎప్పుడో చచ్చిపోయిన ఒక ఆత్మ కదలి మళ్ళీ అది సజీవంగా అవనంతగా ఉంది ఇప్పుడు, అంటే విస్మృతిలోకి వెళ్ళిపోయింది, మర్చిపోయింది అంతా కూడా, ఇప్పుడు మళ్ళీ తను చేతను వచ్చి తను బ్రతుకుతున్నట్టుగా ఉంది. బట్ ది ఆబ్లీవియన్ దట్ సక్సెస్ ద ఫాల్ హెడ్ ప్లాటెడ్ ద క్రౌడెడ్ టాబ్లెట్స్ ఆఫ్ ది పాస్ట్, అయితే విస్మృతిలోకి వెళ్ళినప్పుడు ఆబ్లీవియన్ విస్మృతి సర్వం మర్చిపోయింది ఆ పతనం వల్ల. అంతకుముందు పతనం చెందింది, పతనంలోంచి ఆ శూన్యంలో మళ్ళీ ఎప్పుడుదో విత్తు ఉండడం వల్ల, ఆ జ్ఞాపకం వల్ల ఆ చైతన్యం కదిలి, ఆ చిత్శక్తి ఏర్పడి, ఆ ఫైర్ కదిలి తనలో ఒక ఆ సూర్యోదయం యొక్క స్పర్శ తగిలి వెలుగు తగిలి. కానీ ఏమైంది, అక్కడ ముందు ఎంత ఎలా పడిపోయిందంటే పాస్ట్ యొక్క ఏ విషయం కూడా అక్కడ లేదు. ఇప్పుడు జ్ఞాపకం చేసుకున్నట్టు చూడండి, ఒక శిథిలం అయిపోతే, ఒక ఎత్తుకుపోయికి వస్తాయి, ఏమవుతుంది, పాతకి ఏమీ ఏమీ ఉండదు, ఇంకా అంతా మళ్ళీ నిర్మించుకోవాల్సిందే, అలా అయిపోయింది. అంతేత ఈ విస్మృతిలో ఆవిడకి ఏమీ గుర్తులేదు, ఎలా మొదలుపెట్టాలి, ఎక్కడి నుంచి ఏం చేయాలి అన్నది తెలియటం లేదు. అండ్ ఆల్ దట్ డెస్ట్రాయిడ్ మస్ట్ బి రీబిల్ట్, అంతా నాశనం అయిపోయింది, ఇప్పుడు అంతా తిరిగి నిర్మించుకోవాలి. సో అగైన్ తను ఏదైతే ఇంతవరకు ప్రయత్నం చేసిందో, ఏ యాతన అయితే భరించలేక మళ్ళీ వెనక్కి మరలిందో, ఇప్పుడు అదంతా కూడా మళ్ళీ తిరిగి ప్రయత్నించాలి, పునరుద్ధరించుకోవాలన్నమాట. అండ్ ఆల్ దట్ వాస్ డిస్ట్రాయిడ్ మస్ట్ బి రీబిల్ట్ అండ్ ఓల్డ్ ఎక్స్పీరియన్స్ ల్యాబర్డ్ అవుట్ వన్స్ మోర్, మళ్ళీ ఆ గత అనుభవాన్ని మళ్ళీ పరిశీలించాలి. అదేది శ్రమ అంటే మనకి చక్రభ్రమణంలాగా మళ్ళీ పునరావృత్తిలాగా అదే జరిగిందే జరుగుతూ ఈ సృష్టిలో అలా ఉంటుంది. అండ్ ఓల్డ్ ఎక్స్పీరియన్స్ ల్యాబర్డ్ అవుట్ వన్స్ మోర్, కానీ ఇక్కడ ఒక గొప్ప మంత్రికం అయినటువంటి ఒక మంత్రం అంటే వేశారు శ్రీ అరవిందులు. ఆల్ కెన్ బి డన్ ఇట్ ద గాడ్ టచ్స్ దే అని. అది చాలామంది ఈ విషయాలు ఏదైనా వెళ్ళి మీకు సావిత్రిలో ఏదైనా చెప్పండి అంటే ఇదే రాస్తారు. దివ్య స్పర్శ ఉంటే అండి, ఏమీ లేకపోయినా కూడా, ఇవి ఎంతగా మనకు సహాయం చేయకపోయినా కూడా దైవం మన వైపు ఉంటే జరిగి తీరుతుంది. ఆల్ కెన్ బి డన్, ఏదైనా చేయొచ్చు, ఎనీథింగ్ కెన్ హ్యాపెన్ ఇట్ ద గాడ్ టచ్స్ దే అని శ్రీ అరవిందులు గొప్పగా మనకి ఆశ్వాసం ఇచ్చారు.
ఆల్ కెన్ బి డన్, ఎవ్రీథింగ్ ఈజ్ పాసిబుల్ ఇఫ్ ద గాడ్ టచ్ ఇస్ దేర్. దైవ అనుగ్రహం, దైవ స్పర్శ మనకు ఉంటే ఏదైనా జరుగుతుంది, ఇది జరగదు అన్న విషయం మాత్రం లేదు. అండ్ ఆల్ దట్ డిస్ట్రాయ్డ్ మస్ట్ బి రీబిల్ట్ అండ్ ఓల్డ్ ఎక్స్పీరియన్స్ లాబర్డ్ అవుట్ వన్స్ మోర్, ఆల్ కెన్ బి డన్ ఇఫ్ ద గాడ్ టచ్ ఇస్ దేర్. ఏ హోప్ స్టోల్ ఇన్ ద హార్ట్లీ డేర్ టు బి ఎమిట్ ద నైట్స్ ఫర్ లాంగ్ ఇండిఫరెన్స్. అక్కడ ఎలా ఉంది, నిసీది యొక్క నిర్లక్ష్యం, నిసీది ఏం పట్టించుకోవట్లేదు, నేను ఇలాగే పడుంటాను తపస్సు అని, నిసీది నాకు ఇదే బాగుంది, ప్రయత్నం అంటే నాకు పైన అనుకున్న అలాంటి హోప్ లేదంట, హోప్ కూడా అది తీసేసింది, సాధించడానికి కూడా భయం వేస్తుంది. అలాంటి చోట మళ్ళీ సాహసానికి ఒక పిలుపు ఎందుకు వచ్చిందంటే, ఆల్ కెన్ బి డన్ ఇఫ్ ద గాడ్ టచ్ ఇస్ దేర్. యాజ్ ఇట్ సొలిసిటెడ్ ఇన్ ఎన్ ఎనీ వరల్డ్ విత్ ది డిమెండెంట్ హిజ్ ఆల్ దిస్ ఇన్స్టింక్టివ్ గ్రేస్ ఆర్ఫాన్ అండ్ గివెన్ అవుట్ టు సీక్ ఏ హోమ్. ఇప్పుడు ఆ వస్తున్న చిన్న కిరణం త్వరపడింది అని అనుకున్నాం కదా మనం, ఆ సూర్యుడు వచ్చాడా లేదా అని ఒకటి పంపి రావచ్చా అని ఒక వాతావరణాన్ని మనం ఎలా సృష్టించుకున్నప్పుడు ఇప్పుడు రావచ్చా అని ఎలా అనుకుంటాము, అలాంటి ఒక అక్కడ పరిస్థితులు ఎలా ఉన్నాయని చూసుకురావాలని మేము చదువుకున్నాం మనం. ఇప్పుడు అలాగే వచ్చి ఒక వింత వరల్డ్ ఒక కొత్త ప్రపంచంలో రావడానికి ప్రయత్నం జరుగుతా అని చెప్పి మొహమాట పడుతూ వస్తున్నట్టుగా ఉందన్నమాట వీళ్ళు. రానా వద్దా అని ఒక రకమైన సందేహాస్పదమైన భావంలో కూడి ఉంది. హజార్డెస్ తెలిసింది కానీ లోపల ఏదో ఒక ఇన్స్టింక్టివ్ గ్రేస్ ఉంది, ఆ గ్రేస్ వల్ల అది రావాలని కోరుకుంటుంది. ఆర్ఫాన్ అండ్ డివిన్ అవుట్ అది ఒక అనాథలా ఉంది, అది వెతుక్కుంటుంది ఎక్కడ నేను, ఆ మొత్తం భూతలం అంతా కూడా ఇలాంటి తమస్సులో ఉన్న ఇదంతా కూడా చూసి ఎక్కడ నేను వెలుగు పూర్తిగా వచ్చి ఉండగలను అని చెప్పి అది చూస్తున్నట్టుగా ఉంది. ఇంటి ఫారం ఆఫ్ నూక్ ఆఫ్ హెవెన్ దేర్ కేమ్ ఏ స్లో మిరాక్యులస్ జెస్టర్స్ డిమర్ పేర్ ది పెర్సిస్టెంట్ థ్రిల్ ఆఫ్ ఎ ట్రాన్స్ఫిగరింగ్ టచ్ పెర్సియేటెడ్ ద ఇన్నర్ బ్లాక్ వైట్ క్యూడ్. అక్కడ దాకా ఏముంది, ఇన్నర్ జడమైన ఒక నిశ్శబ్దం ఉంది, ఒక జడం ఉంది, నిశ్శబ్దం ఉంది, ఏ రకమైన వెలుగు రేఖ లేదు, చైతన్యం లేదు. అలాంటప్పుడు ఎలాంటి మార్పల్ విత్ నో ప్లేస్ టు లివ్, అయితే ఇప్పుడు ఒక అద్భుతం వస్తుంది అది అక్కడి నుంచి, కానీ దానికి ఎక్కడా ప్లేస్ లేదు, వెతుక్కుంటాం వెతుక్కుంటూ ఏ స్లో మిరాకిల్ జెస్టర్స్ డిమ్ అంపీల్ అది నెమ్మదిగా మసగా కొంచెం కొద్దిగా కనిపిస్తుంది. అది ఏమిటి, అది ఒక ట్రాన్స్ఫిగరింగ్ టచ్, భగవంతుడి యొక్క మనల్ని మార్చేసే ఒక అది ఎక్కడైతే ఆ వెలుగు స్పర్శించిందో ఆ వెలుగుతో అంతా మారిపోతుంది, అక్కడ సువర్ణమయం అయిపోతుంది. ఆ సూర్య రశ్మి పడగానే ఈ మొత్తం చరాచరి దృష్టి అంతా కూడా ప్రకాశిస్తుంది. ది పెర్సిస్టెంట్ థ్రిల్ ఆఫ్ ఎ ట్రాన్స్ఫిగరింగ్ టచ్ పెర్సియేటెడ్ ది ఇన్నర్ బ్లాక్ వైట్ అది దాన్ని ఒప్పుకోమంటాం. ఆ స్పర్శ వచ్చి ఈ జడమైన ఈ నిశ్శబ్దాన్ని నువ్వు మార్చుకోకునే వెలుగుని వస్తున్నాను అని చెప్తున్నట్టుగా చేస్తున్నాం. అండ్ బ్యూటీ అండ్ వండర్ డిస్టర్బ్ ద ఫీల్డ్స్ ఆఫ్ గాడ్, ప్రతిదీ కూడా ఈ దైవం యొక్క ఇదే కాబట్టి సృష్టి, ఆ సృష్టిలో ఒక్కసారి సౌందర్యం ఒక అద్భుతమే మెరిసింది, అంతా ఈ ప్రపంచకాన్ని అందరినీ కూడా మార్చివేసింది. ఆ సూర్య స్పర్శ ఎప్పుడైతే వచ్చిందో ఈ ప్రపంచం అంతా అత్యంత సుందరంగా తయారైంది. ఏ వ్యాండరింగ్ హ్యాండ్ ఆఫ్ ఫెయిల్ అండ్ ఛాంటెడ్ లైట్ దట్ గ్లోడ్ అలాంగ్ ఎ ఫెయిలింగ్ మూమెంట్స్ బ్రింక్ ఫిక్స్డ్ విత్ గోల్డ్ ప్యారల్ అండ్ పర్ఫెక్ట్ హింజ్ ఏ గేట్ ఆఫ్ డ్రీమ్స్ రిజర్వ్డ్ ఆ మిస్టరీస్ వెళ్తే. ఇక్కడ అద్భుతంగా వర్ణిస్తారు శ్రీరవీంద్ర, ఆ సువర్ణ ఒక తలుపులు ఉంది, ఆ తలుపుల్లోంచి ఒక స్వప్నాలు ఒక బంగారు స్వప్నాలన్నీ కూడా తెలుసుకున్నట్టుగా అది ఆ సూర్యకిరణాలు వస్తున్నాయి. ఫిక్స్డ్ విత్ గోల్డ్ ప్యానల్ అని దాంతో హింజెస్ తోటి గోల్డ్ సువర్ణమయంగా ఉంది ఆ తలుపులు, ఆ తలుపులు తెలుసుకుని వస్తుంది. వన్ లూసెంట్ కార్నర్ విండో ఇన్ హిడెన్ థింగ్స్ అంటే ఒక వెలుగు రేఖ ఒక వెలుగు ఒక మూల నుంచి ఒక వెలుగు ఏదైతే వస్తుందో అది ఏం చేస్తుంది, హిడెన్ థింగ్స్ రహస్యంగా అప్పటిదాకా ఉన్నాయని నేను ఆ ఉన్నవన్నీ కూడా కప్పబడి ఉన్నాయి మనకు వెలుగు లేదు కాబట్టి కొన్ని రుచి అవి కనబడుతున్నాయి అన్నమాట మనకి. ఇప్పుడు హిడెన్ థింగ్స్ అన్నింటి మీద కూడా ఒక ప్రకాశం కనబడుతుంది. ఫోర్స్ ఆఫ్ ద వర్డ్స్ బ్లైండ్ ఇమెన్సిటీస్ టు సైట్ ఇప్పుడు ఏం చేసింది, ఈ ప్రపంచకాన్ని ప్రోద్బలం చేసింది. ఇప్పుడు నువ్వు చూడు ఇప్పుడు మనకు కనబడేలా చేస్తుంది అన్నమాట. ఫోర్స్ ఆఫ్ ద వర్ల్డ్స్ బ్లైండ్ ఇమెన్సిటీ టు సైట్ ది డార్క్నెస్ ఫెయిల్డ్ అండ్ స్లీపుల్ లైక్ ఏ ఫాలింగ్ క్లోక్. ఇక్కడ కూడా ఒక అద్భుతంగా ఉంటుంది, ఒక దైవం అనేది ఒక అలా పక్కకి ఇలా ఒడిగి తన విశ్రాంతి తీసుకుంటే ఇప్పుడు అనంత శయనం అంటారు చూడండి అలాగా. అది ఎలా ఉందంటే అంధకారం పోవడం ఆ భగవంతుని మీద పైన ఉన్నటువంటి ఆ పట్టు పీతాంబరం కండువా ఉత్తరీయం జారి కింద పడినట్టుంది
అది జారి కింద పడితే అయినట్టుగా వెలుగు వచ్చింది. ఆయన కప్పుకున్న ఉత్తరీయం జారి కింద పడితే ఎలా ఉంటుంది, అలాగే ఆ పైన కప్పిన అంధకారం అంతా అలా ఉంది. ఆయన ఒక్కసారి అది పోయేటప్పటికి వెలుగు వచ్చింది. సో అలా పోల్చారు ఇక్కడ. ఫోర్స్ ద వర్డ్స్ మైండ్ ఇంపెక్సీ టు సైడ్ ది డార్క్నెస్ ఫెయిల్ అండ్ స్లీపుడ్ లైక్ ఎ ఫాలింగ్ క్లౌడ్ ఫ్రమ్ ది రిక్లైనింగ్ బాడీ ఆఫ్ ఎ గాడ్ దెన్ త్రూ ద బెల్లీ డ్రిఫ్ట్ దట్ సీమ్డ్ ఎట్ ఫస్ట్ హార్డ్లీ అండ్ ఫర్ ఎ ట్రికిల్ ఫ్రమ్ ది సన్స్. అది ఎంత సన్నగా ఉందంటే, అంటే సూర్యరశ్మి సూర్యకిరణాలు మనకు ఎలా వస్తాయి అతి చిన్న దాంట్లోంచి కూడా చొరబడతాయి. చాలా ఇంత చిన్న ఇది ఉంటే చాలు, చీలుకుంటే చాలు. అలా ఇక్కడ అలా ఉంటే అసలు ఇక్కడి నుంచి ఏమైనా వస్తుందా అంటే అందులో సూర్యోదయం. అవుట్ ఫర్ ద రెవల్యూషన్ అండ్ దేమ్ ఒక అద్భుతాన్ని, ఒక జ్వాలని, ఒకసారి సూర్యోదయం వచ్చేటట్టుగా అవుతుంది. ప్రకృతి అంతా కూడా విపరీతమైన ప్రకాశం ఉంటుంది, మనం భరించలేనటువంటి జ్వాలగా అది ఉంటుంది. అద్భుతంగా వర్ణించారు కదా, సాక్షాత్కారం అన్నమాట. నిత్య సూర్యుడు నిత్య వెలుగు కూడా మనకు ఒక రకమైన సాక్షాత్కారం అనేది. నిత్యం మనం అంధకారం నుంచి ఆ పొద్దున్నకి ఎదురు చూస్తున్నామంటే మళ్ళీ ఒక మృతమైన ప్రపంచం నుంచి ఒక అమృతమైన ప్రపంచం వైపు మనం పెడుతున్నాం అని చెప్పి ఒక అద్భుతంగా మనం ఊహించుకోవచ్చు. నిత్యం కూడా మనకి రాత్రి పుడుతుంది, అంధకారం వస్తుంది, నిశీధి వస్తుంది, ఆ నిశీధిని ఛేదించుకుని మళ్ళీ పొద్దున వెలుగు వస్తుంది. ఆ వెలుగు వచ్చే ముందు మనకి ఆ ఉచస్ ఎలా ఉంటుంది, ఆ ఉచస్లోని రంగులు ఎలా ఉంటాయి, ఆ అద్భుతం ఎలా ఉంటుంది, అది నిత్యం కూడా మనం మళ్ళీ సూర్యోదయాన్ని కొత్తగానే చూస్తాం. మళ్ళీ ఎప్పుడైనా మనం ఎక్కడికైనా వెళ్ళి అక్కడ కనబడుతుంటే ఎంత బాగుంటాం అనుకుంటాం. ఆ సూర్యోదయంలో ఉన్న నిత్య యవ్వనము నిత్యం కూడా అది నూతనంగా ఉంటుంది. నిత్య నూతనమైన విషయం సూర్యోదయం. ది బ్రీఫ్ పెర్పెట్యుయల్ సైన్ రికర్డ్ అబౌ, పెర్పెట్యుయల్ సైన్ అది ఎప్పుడు ఉండే గుర్తు. ఆ గుర్తు పోవడం అనేది ఉండదు, మనకి నిత్యం వస్తూనే ఉంటుంది, నిరంతరం జరిగే కృత్యం. సృష్టి ఉన్నంత కాలం కూడా అది ఉంటుంది. ఏ గ్లామర్ ఫ్రమ్ అన్రీచ్ ట్రాన్సెండెన్సెస్, ఇలాంటి గ్లామర్ అది ఒక మంచి మెరుపులు అంటే ఒక తడుపు. అది ఎలా ఎక్కడి నుంచి, అన్రీచ్ ట్రాన్సెండెన్సెస్, మనం ఎక్కడా వెళ్ళలేని ఆ భావ అతీత లోకాల నుంచి వచ్చే ఆ మహాసూర్య తేజో లోకాల నుంచి వచ్చే తేజస్, ఇక్కడిది కాదు అంత గొప్ప సూర్య లోకాల నుంచి మనకి వస్తుంది. ఇరిడిసెంట్ విత్ ది గ్లోరీ ఆఫ్ ది అన్సీన్, ఆ అదృశ్యం యొక్క వైభవం ఎలా ఉంటుందంటే అది ఇరిడిసెంట్, అది రంగురంగుల వివిధ వర్ణాలతో ఒక గ్లాస్ నుంచి మనం చూస్తుంటే వర్ణ ప్రక్రియలు ఒక యాంగిల్లో చూసినప్పుడు ఒకలా కనపడుతుంది, ఒక యాంగిల్లో చూసినప్పుడు ఇంకో వర్ణం కనపడుతుంది. అలాంటి ఒక రకరకమైన అన్ని వర్ణాలు కలిసినటువంటి వైభవంగా ఆ అదృశ్యం యొక్క అందంగా అది మనం తెలుసుకోవాలి. అది ఎక్కడి నుంచో వస్తుంది, ఇట్స్ నాట్ ఫ్రమ్ హియర్. అతీత లోకాల నుంచి, దివ్య లోకాల నుంచి, తేజో సూర్య లోకాల నుంచి మన భూమి మీదకి వచ్చేది ఏమిటంటే ఇట్స్ ద పెర్పెట్యుయల్ సైన్ గ్లామర్ ఫ్రమ్ ది అన్రీచ్ ట్రాన్సెండెన్సెస్. ఎక్కడో అతీత లోకాలు మనం వెళ్ళలేము అక్కడికి, అలాంటి చోట నుంచి వచ్చింది మనకి పలకరిస్తాను. ఇరిడిసెంట్ విత్ ది గ్లోరీ ఆఫ్ ది అన్సీన్, ఆ గ్లోరీ ఎవరిది, అన్సీన్ అదృశ్యం. మనకి ఏదైతే కనిపించదో ఆ పరాత్మ యొక్క శక్తిలోంచి ఈ సూర్యలోకాలన్నీ కూడా వచ్చాయి. ఇరిడిసెంట్ విత్ ది గ్లోరీ, దాంతో ఒక వివిధ వర్ణాలతో ప్రకాశిస్తుంది, ఒక వర్ణం కాదు, ఎటు చూస్తే అటు ఆ వర్ణం అనేక వివిధ వర్ణాలతోటి వైభవంగా అది ప్రకాశించే ఒక సూర్యకాంత యొక్క అద్భుత వర్ణన ఇందులో ఇచ్చారు. ఇందులో మనం ఇంపార్టెంట్గా చూసుకోవాల్సింది ఎలా ఈ సాహసం, ఈ సాహసయాత్ర కొనసాగిస్తోంది, నేచర్ని గెలిచి తమస్సుని కొంచెం కొంచెంగా వదిలించి ఎందువల్ల జరుగుతోంది, ఆ నేచర్ని గెలవడం ఎలా జరిగింది. ఆల్ కెన్ బి డన్ ఇఫ్ ద గాడ్ టచ్ చేస్తే, దివ్యస్పర్శ ఉంటే సర్వం అనుకూలం అవుతుంది అని చెప్తూ ఒక హోప్ని ఇస్తూ శ్రీఅరవిందులు ఆ ఎలా ఇలాగ సూర్యోదయం మనకి కిందకి వచ్చి ఏ భావాతీత లోకాల నుంచి అది మన పృథ్వీ మీద మనని ఆకర్షిస్తూ ఉందో ఈ వేదిగా మనకి సింపడ్డాంలో శ్రీఅరవిందులు ఇలా చెప్పారు మనకి. అదొక సాహసం, అదొక యాత్ర ఎలా చేస్తుందో, మనం సూర్యోదయానికి ఎలా ప్రయాణం చేస్తున్నామో అది మూడో పేజీ దీంతో.